ปิดออกมากับพี่น้อง เจออะไรพี่น้อง ปาดโพดโพพี่น้องเอ้ย ตอนนี้อยู่ในเฮือนพี่น้อง ตัวใดมันบ่เป็นตา เฮาก็สิเก็บใส่ขยะไปเลยพี่น้อง อันนี้ถุงเท้า บ่ได้เอามาให้พ่อน้องแทน บ่ได้เอามาให้น้องแทน เสื้อผ้า ลอย เสื้อพี่น้อง พี่น้อง เสื้อ จักเสื้อมาแต่ไส ลืมเลยเดี๋ยวนี้ พ่อมึงคือบ่เอามือ เอาน้องเลาะ พี่น้อง เอาน้องสาวมากวาดซอย น้องฟ้าใส บัดมาตอนนี้อะ ใหญ่เป็นสาวแล้วพี่น้อง มึงเนี่ย เฮือนเฮานะพี่น้อง ตัวใดมันอันนะ เฮาก็สิเก็บถิ่มเลยพี่น้อง คือตุ๊กตา พวกตุ๊กตา พวกอันนี้ อันนี้พ่อน้องแทนเพิ่นบ่ได้เอาเมือพี่น้อง อันนี้มันเป็นกระต่าผ้าหยัง กระต่าเสื้อผ้าคือกัน แต่พ่อเพิ่นบ่ได้เอาเมือ แต่เป็นเสื้อผ้าน้อยๆ เสื้อผ้าน้อยพี่น้อง นั่นแหละพี่น้อง เฮาก็สิเก็บห้องนี่แหละพี่น้อง ป้าด เพราะว่ามันบ่มี เฮาบ่ได้ซื้อตู้ใส่อีกพี่น้อง นี่พวก โอ้ย จะแม่นสาดพี่น้องเอ้ย นั่นแหละ คนบ่ได้มาอยู่ 2 ปีเลย 2 ปีกว่าพี่น้องเอ้ย นี่แหละ ก็สิเก็บ ตัวใดมันอันน่ะก็เก็บถิ่มเลย อันนี้มันคืออีหยังวะ อันนี้คืออีหยัง พี่น้อง ขยะ อ๋อ มันเสื้อกันฝน เสื้อกันฝนของน้องแทน ยังมี ฮะ ยังมีอยู่ ตัวใดมันอันนั้นเฮาก็สิเก็บ โยนลงไปนี่แหละพี่น้อง โยนลงหน้าต่างนี่แหละ บ่ได้เซาะ เสื้อพ่อน้องแทน ตัวใดมันอันน่ะ จับโยน จับโยนลงนี่ลอยๆ จับโยนลงนี่โลด จับโยน จับโยนลงโลด บ่ได้ เอื้อยสิเก็บเผาเอง ไม่ได้ซ้อนะคะ ผ้าปิดปากก็บ่มีพี่น้องเอ้ย ตัวใดมันบ่เป็นตา เฮาก็สิเก็บถิ่มมันเบิดนี่แหละ มันขาด เงินขาด พี่น้อง จักมีแต่หยังเลย เก็บโยน โยนลงไป เก็บโยน โยนลงไปพี่น้อง เฮาบ่ได้ยาก บ่ได้เซาะ เก็บแล้วเผา บ่ได้ยากอิหยังมากมาย ยังคือกันอีก หวาย แป้งมันคือหลายแท้เนาะ ให้น้องมาอันกวาดซอย พี่น้องเอ้ย มาเฮาก็สิเว้าตรงๆ มากะบ่ได้เงินได้คำดอกพี่น้อง มากะ มานี่เฮาก็ยังเป็นหนี้เขาอยู่ได้พี่น้อง เฮานะ ยังเป็นหนี้พี่น้องเอ้ย ยังตะกี้ว่าคันแม่น้องแทนนะ คันบ่มีหนี้บ่มีสินนะ แม่น้องแทนสิ แม่น้องแทนว่านะ แม่น้องแทนสิบ่ลงไปอีกแล้วพี่น้อง มึง เพราะหยัง เพราะแม่น้องแทนเมื่อยแล้วเนาะ เมื่อยแล้ว ลงไปหาเงิน 2 ปีพี่น้อง ลงไปหาเงิน 2 ปีกะบ่ได้ บ่ได้กะคือว่าแหละพี่น้อง เฮาก็สิสู้เพื่อลูกชายนั่นแหละพี่น้องเอ้ย น้องแทนก็พังเบิ่งลงบัดนี้ บ่ฮู้ว่าน้องแทนสิได้ลงไปนำเฮาอีกบ่ อาจสิบ่ได้ลง หรือว่าแนวใดพี่น้อง ก็รอเบิ่งรอชมเนาะ ตัวใดมันบ่เป็นตากะ ตัวนี้ก็ยัง ยังอยู่ หวาย มันโพดได้แป้งนี่ อันนี้ที่นอน ที่นอน ตัวใดมันมอง ตัวใดมัน อันนั้นก็เก็บอันนั้นไว้ หรือว่าแนวใดพี่น้องเอ้ย อ้าเถอะ เสียงไผวะ สบายดีพี่น้อง โอ้ย พี่น้องเอ้ย เพื่อสิแล้วเลยนะพี่น้อง เบิดมื้อ บ่จักแหละนี่ก็ได้ ปวด ธรรมดาพี่น้องเอ้ยเนาะ แบบนี้แหละ งานบ่ได้อยู่เนาะพี่น้อง 2 ปีแล้ว กลับมาไปนี่อีก จักสิได้ จักสิเฮิงส่ำใดอีกเลยพี่น้องเอ้ย หาเงินก็บ่ได้เงินพี่น้องเอ้ย เมื่อย ท้อเลยกับชีวิตพี่น้องเอ้ย ท้อแล้วพี่น้องเอ้ย หาเงินก็บ่ได้เงิน คันอยู่บ้านก็จะสิไปหาหยัง ท้อเลย เมื่อยเลย สิไปหาหยัง ไปหาเงินก็บ่ได้เงินพี่น้องเอ้ย มาบ้านก็อายหมู่อายคู่ คนแพงมานำหลัง คือบ่เก็บเอา ก็ได้พอกินอะไรโยนลงไปแล้ว โยนลงได้ถึง คือบ่เก็บตัวนี้ก่อน เก็บหยัง ปานหันเด้ เดี๋ยวเอามันสูบได้ปะ สูบง่ายแม่เลยเนาะ ไปทางไหน ก็กินที่ต้องสูบนะอยู่ โอ้ย ฮ้อนพี่น้องเอ้ย นี่แหละเฮือนบ่มีไผอยู่ มันก็ต้องเป็นแบบนี้เลยพี่น้อง ถึงสิอัดไว้แนวใดก็ตาม เพราะว่าเฮือนเฮามันอยู่ใกล้ทางเนาะ พี่น้องเอ้ย ผ้าปิดปากเฮาก็บ่มีอยู่เนี่ยนะพี่น้อง อีหยัง เฮาคิดว่าของเฮาเสียพี่น้อง ก็สิถ่ายแต่งามเบิดคือเก่า เสื้อผ้าลูกนี่ก็ ของแพงนี่ก็หลายเด้พี่น้อง อันนี้ก็อาจสิแม่นนี่แหละพี่น้อง ถุงน้อยๆนี่ก็แม่นเด้พี่น้อง เสื้อผ้าของลูกชาย เสื้อผ้าอันนี้คือว่า บักหลาย เพื่อตอนเฮาไปนะ เฮาโป๊กไว้เบิดพี่น้อง บัดมากะ บัดมาแล้วกะจักอิหยัง หมูกัดกันอยู่พี่น้องเอ้ย เสื้อผ้า แต่ว่าจะได้เป็นโครงกับหมูกัดเป็นหมุ่นเป็นหมู่ ฮ้อนพี่น้อง อันนี้เขาเป็นหมู อันนี้กัดนั่งคือ โอ้ย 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 ขาดเบิดเลยพี่น้องเอ้ย เสื้อเฮาเองพี่น้องเอ้ย เสื้อผ้าเฮาเอง สิใส่ถุงนั่นแหละ เบิ่งคักนั่นแหละ โอ้ย พี่น้อง ขี้ดินง่ายกุ้มๆ กะ เด้อพี่น้อง ขอโทษขออภัยเด้อพี่น้อง ผ้าปิดปากแห้งๆ บ่มี เพราะว่าทักยังพี่น้องเอ้ย เรื่องตู้นี่ก็เต็ม จักอิหยังเป็นหยัง เก็บอันนั้นลงไปแล้วก็สิเผา มื้อแลงก็จุดพี่น้องเอ้ย เนี่ยครับพี่ทอง จังหวะงานแต่งอีก งานแต่ง มาชุดนี้สองสอน กวาดทั้งเทิงแล้วก็สิลงมาเก็บทั้งลุ่มอีกพี่น้อง เมื่อคืนนี่นอน พากันนอนอยู่เทิง พากันนอนอยู่ทางเปิง ของแท้กวาดทางหน้าก่อน แม่นพากันนอนอยู่ที่ของแท้ก็ตาคนไว้อีกพุ่น คันเพิ่นอยู่ได้ก็ปล่อยเพิ่นเลยพี่น้องเอ้ย เฮาก็ได้ ผู้ใดมีงาน ผู้ใดมีงานมีการอยู่กรุงเทพฯ FC เนาะ ไผอันนั้นก็แนะนำแม่น้องแทนเด้อพี่น้อง แม่น้องแทนอยากเข้ากรุงเทพฯ พี่น้อง หางาน หางานเฮ็ดอยู่กรุงเทพฯ พี่น้องเอ้ย แต่ว่าแม่น้องแทนบ่มีบัตร อยากเฮ็ดบัตรก็บ่มี อันนั้นดีกว่า เงินพี่น้องเอ้ย ฮะ หมอมันดีกว่า จักแล้วเฮ้ย มันบ่ทันได้ตายเลย นั่นแหละ เฮาก็จักสิเฮ็ดแนวใดพี่น้อง เฮาก็เมื่อยท้อ ว่าสิให้พ่อน้องแทนลงก่อน สิเฮ็ดบ้านให้พ่อน้องแทนยังขี้ง้ออีก สิเอาเงินมาใส่ เฮ็ดด่วน 6,000 7,000 พี่น้อง คันผู้ใดมีงานมีการ หาให้แม่น้องแทนเด้อพี่น้อง แบบบ่มี แต่ส่วนมากเขาก็อยากได้คนมีบัตรแม่นบ่ล่ะ แต่สำหรับแม่น้องแทน ข้อยอยากลงไปหาเงินก่อนหั้นนะพี่น้อง อยากลงเข้ากรุงเทพฯ ก่อน แล้วก็จั่งค่อยขึ้นมาเฮ็ดทีหลังบัตรนะ แม่น้องแทนว่า ฟังเบิ่งเรื่อยๆ แต่ว่าอยู่กรุงเทพฯ มันก็เฮ็ดได้เนาะพี่น้องนะ ทางเทิงนี่เก็บแล้ว ยังแต่ทางลุ่มพี่น้อง ยังแต่ทางลุ่ม ตู้กะบางทีกะตัวใดเสื้อผ้าตัวใดบ่ใส่ เฮาก็สิเก็บพับเข้าตู้ เพราะว่าในตู้น้อยนี่มันฝุ่นมันเข้าบ่ได้ เพราะว่าเฮาปิดสนิท เพราะว่าอันนี้ตู้มันแตกเบิดเลยพี่น้อง อันนี้คือมูลแม่เฮาเด้พี่น้อง มูลแม่เฮา นี่แหละพี่น้อง แม่เพิ่นก็เอาเหลือไว้ให้ส่ำนี้เลยพี่น้องเอ้ย จักสิเฮ็ดอะไรเนาะ เอาไว้ให้ส่ำนี้ก็ดีแล้วพี่น้องเอ้ย แต่ว่ามันก็ผุเบิดเลยแหละเนาะ ผุเบิด เฮามีเงินเฮาจึงซื้อเอาใหม่พี่น้อง เฮ็ดใหม่เนาะ แม่นบ่ล่ะพี่น้อง หาเงินสู้ชีวิตพี่น้องเอ้ย สู้ชีวิตนี่ โอ้โห หนักแฮง จักสิหาเงินทางใด เมื่อยเลยพี่น้อง เมื่อยกับการหาเงินนี่แหละ หาเงินนี่หาแนวใดก็บ่ได้ จะสิไปหาแนวใดคือหมู่มันจะสิได้ เฮานะ ให้พ่อเพิ่นกวาดซอยพี่น้อง พ่อเพิ่นฮ้องกลับมา กวาดซอย โอ้ย เมื่อย ฮ้อน เขาน้าสาวก็สิลงมื้ออื่น ลงมื้ออื่นก็สิลงไปส่งเพิ่นอีกพี่น้อง บ่ฮู้ว่าสิเป็นพ่อน้องแทน อาจสิเป็นเฮาก็ได้นะ เพราะว่าเฮาก็สิลงไปส่งน้าสาว ถ่ายคลิปถ่ายคออิหยังส่งเพิ่น นั่งรถมากับเพิ่นนั่นแหละพี่น้อง กับน้าบ่าวเนาะ เพิ่นเป็นคนไทยพี่น้อง คันอันนั้นก็เอาตัวนั้นมาให้เขาอีแม่ ปาไว้ งุ้มไว้ติล่ะ ผ้าสี ผ้าสีพี่น้อง อาจจะปิดให้ยังเฮ้ย อ๋อ ลมมันทางได้ คลิปนี้อาจสิยาวแหน่จักหน่อยพี่น้อง ป๊าด เก็บไว้เนี่ย เหลือตู้บัดนี้ บ่ได้เก็บไว้เด้ สิโยนลงคือกันนั่นแหละ น้ำก็คันอันนั้นก็เอาไว้ โอ้ย พี่น้อง ขยะ เหื่อย้อยเหื่อหยังเลย เก็บขยะ ผู้ จักแม่นมีแต่หยังพี่น้องในหลังตู้ บ่เว้าหยังหลายพี่น้อง 2 ปี ครบรอบ 2 ปีพี่น้องขึ้นมาบ้านเนาะ โอ้ย อย่างดุกเดือกเลย อย่างดุกเดือกเลย มาเห็นเฮือนก็บ่อยากลงเลยพี่น้อง คำบ่ลงก็คือเฮาแม่น้องแทนว่าแหละ ยังเป็นหนี้เขาเนาะ ยังเป็นหนี้เขาอยู่ 40,000 พี่น้อง คำบ่ลงก็บ่ได้ หาเงินอีกก่อนปีหนึ่ง คิดฮอดลูกชายก็สิอดเอา พี่น้องเอ้ย บ่ พัดตั้งแต่น้องแทนเกิดมานี่บ่เคยห่าง บ่เคยห่าง บ่เคยหยังกันเนาะ บ่เคยห่างเคยหยังกัน ก็เลยสิลองเบิ่งพี่น้อง ลองเบิ่งก็จักสิแนวใด มีงานก็บอกเด้อพี่น้อง นะ ของแท้นะ ผู้ใดมีงานก็แนะนำบอกให้เด้อว่าซะ นั่นแหละ เสียบบัตรลงไป และพี่น้อง คือว่านั่นแหละ เฮ็ดบัตรก็อาจสิเฮ็ดแต่พ่อน้องแทนเฮานั่น สิได้ลงนำหลังพ่อน้องแทน เพราะหยัง เพราะว่าสิให้พ่อน้องแทนเฮ็ดก่อน เฮ็ดไวเนาะ เฮ็ดด่วน เงินก็สองคนมันก็บ่พอ มันพอแต่คนเดียวนะ เพราะว่าเฮาขึ้นมาเฮาก็ได้เงินบ่หลายเนาะ เพราะว่าที่เฮาเว้านั่นแหละพี่น้อง ที่เฮาเว้าว่า ไปเฮ็ดงานเขาก็บ่จ่ายเงินเดือนเฮานั่นแหละ เฮ็ดงานให้เขาฟรีพี่น้องเอ้ย เฮาน่ะจะมาฮ้องมาไห้ จังมาอันนั้นอยู่ โอ้ย เฮาแหละ จักสิว่าแนวใดพี่น้องเอ้ย เอาผ้ากวาดเด้อ ผ้าเมือ เมือบ้าน อะไรพี่น้อง บ่ว่าหยังหลายเนาะ คลิปหน้าพ้อกันใหม่ อย่าลืมเข้ารับชมช่องน้องแทนเด้อ ฝากไลค์ฝากแชร์ช่องน้องแทนแหน่เด้อจ้าป้าลุง เมื่อยหยัง ขอขอบคุณล่วงหน้า FC ทุกๆ ท่านที่เข้ามารับชมเด้อ